తెలంగాణలో విస్తారంగా వర్షాలు కురుస్తూ ఉండడంతో పాటు ఎగువ ప్రాంతాల్లో భారీ వర్షాలు పడుతున్న నేపథ్యంలో సీఎం కేసీఆర్ ఉన్నత స్థాయి సమీక్ష చేపట్టారు. కృష్ణా, గోదావరి పరివాహక ప్రాంతాల్లో తీసుకుంటున్న జాగ్రత్త చర్యలు, తీసుకోవాల్సిన చర్యలపై అధికారులకు దిశానిర్దేశం చేశారు. గోదావరి నది పరివాహక ప్రాంతాల్లో వరద పెరుగుతుందని అధికారులు సీఎం కేసీఆర్ కు తెలిపారు. ఆర్మీ హెలికాప్టర్లో సీనియర్ అధికారులు పరిశీలనకు వెళ్లాలని, ఎన్డీఆర్ఎఫ్ బృందాలను తక్షణమే పంపించాలని అన్నారు. కృష్ణా నది ప్రవాహం కూడా పెరిగే అవకాశాలు ఉండడంతో నాగార్జున సాగర్ డ్యాం వద్దకు అధికారులను పంపాలని స్పష్టం చేశారు. సహాయక చర్యల కోసం మరిన్ని హెలికాప్టర్లను తెప్పించాలని, పెద్ద సంఖ్యలో ఎన్డీఆర్ఎఫ్ బృందాలను రప్పించాలని అధికారులకు సూచించారు. ఆగస్టు 10 వరకు వర్షాలు కొనసాగుతాయని వాతావరణ నివేదికలు చెబుతున్న నేపథ్యంలో అన్ని శాఖల అధికారులు అప్రమత్తంగా ఉండాలని తెలిపారు. ఇక హైదరాబాద్ లో వర్షాల గురించి స్పందిస్తూ నగరంలో లోతట్టు ప్రాంతాల్లో నిబంధనలకు విరుద్ధంగా నిర్మించిన ఇళ్ల నిర్మాణాలపై కఠినంగా వ్యవహరించాలని హెచ్ఎండిఏ, జీహెచ్ఎంసీ అధికారులను సీఎం ఆదేశించారు. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ బటన్ని క్లిక్ చేయడం మాత్రం మర్చిపోకండి.